వెల్కమ్ టు అవర్ ఛానల్ లతాస్ కిచెన్. ఈరోజు మీకు ఈ ఆకు గురించి చెప్పబోతున్నాను. ఈ ఆకుని దగ్గాకు, వామాకు, అజ్వానాకు అని పిలుస్తారు. దీన్ని తినడం వల్ల మన ఆరోగ్యానికి చాలా పోషకాలు దొరుకుతాయి. దీన్ని తినడం వల్ల దగ్గు, జలుబు, కాళ్ళ నొప్పులు, బాడీ పెయిన్స్ అన్నీ తగ్గిపోతుంది. రోజు ఒక చొప్పున ఈ ఆకుని తింటే మన ఆరోగ్యానికి ఎంతో మంచిది. థ్యాంక్స్ ఫర్ వాచింగ్.